เอาว่ะเอ็มม่าว่ะอยู่ที่เกาะตอนนี้เวลา4 ทุ่มแล้วนะคะ4:15ในเกมนะในจริงนี่คือ5 ทุ่มแหละขึ้นข้างบนแล้วโหนสลิงต่อได้ปะวะน่าสนใจดีนี่อย่าโหลดนั้นอย่าโหลดนั้นโหกด W จนแขนแตกหมุนช้าแล้วกันหมุนเร็วเดี๋ยวแม่งได้ยินเสียงมันดังด้วยค่อยๆหมุนเหมือนแบบว่าเปิดซิปกระเป๋าตังแม่เพื่อที่จะขโมยเงินฟิลลิ่งนั้นเลยนะคะอ่ะเล่นขึ้นอีกสักหน่อยแล้วกันอ่ะโอ้ยดังเกินหมอนี่มีสเปรย์อยู่กระโดดอย่าดีนะไม่ต้องกด W ต่อเออลงน้ำไปเลยจบๆกันใช่ไม่ได้แล้วสิ่งลือเปียกอีกแล้วเพิ่งเปลี่ยนชุดโอ้ป้า No really you need to be seen นะ yeah I'm glad to meet you again นะได้ไพ่มา2 ใบค่ะ Strength can be surprisingKnowing one's own raw power, tapping into a previously unknown energy. I suppose there are forces at work within us all, and with one hand it gives, and with the other it could rip away. The magician. The magician.The incredible, the unbelievable, the mystical, sensational, perceptive manipulation, the work of a magician. Now you see it, now you don't. Blink and you miss it. And you wouldn't want to miss it. As always, there's more to see. And as always, the choice is yours. Do Would my... you like to see more?ป้าทำหน้าโคตรเบื่ออะดู Choose one. Choose wisely. ความแข็งแกร่งหรือนักมายากลลองนักมายากลแล้วกันหันใครอ่ะหันขาเหรอเฮ้ยต้องหันขาเหรอหันขาใครวะSo it's goodbye again. I'll leave you with this. Remember who your friends are. Remember who's looking out for you. ต้องดูว่าหั่นขาคนที่เจ็บอยู่แล้วหรือหั่นขาเพื่อนเราสัญญาณขาดหายตอนที่5บ้านพักเราเล่นเป็นนิกว่ะเรียบร้อยโดนสปอยเลยไอ้นิกโดนตัดขาแน่ Hey I couldn't find anything to eat. Kitchen's pretty cleaned out.
Oh shoot, I left my bag. I brought you this. That was... Fuck, I don't even know what happened. It was all just a blur. How are you feeling? ซาบซึ้งแล้วกัน I'm okay. I'll be okay. Thanks to you. No, I just helped a little. It was all Caitlin and Ryan. You're here with me. That helps. นี่หยอดไปหนึ่งทีAlright, they're off to find a radio or something. What's with the, we found another in Mr. H's office, so, just in case. And what happened to the lights? Not sure. Any better? I'm doing okay. Kinda. Wait, are they going to the radio hut? Phone's dead. They're gonna try to send out an SOS or something. We're holding down the fort.ไม่อย่าพูดอย่าพูดเบาเงียบ I thought you said Dylan and Ryan already left. Stay here. I'll check it out. อย่าไปมันอันตรายนะ We don't know what's out there. It could be dangerous. Yeah, that's why I'm gonna check it out.ว่ามันอยู่ในบ้านเราได้ไงวะฉันจะต้องได้ยินปืนหรือเปล่าชอนี่มีกี่นัดคะเราต้องชักกระสุนไหมรีโรดต้องหลบฝั่งไหนหรือเปล่าต้องแอบก่อนรีโรดไหมคะขัดลำกล้องหรือเปล่าหรือว่าชักกระสุนเพื่อขึ้นแล้วเดี๋ยวถามจริงคือมึงจะมาสำรวจมึงไม่ถือแบบปืนแบบพร้อมที่จะยิงเหรอวะถือปืนสิวะอ๋อไอ้ลุงไม่เป็นไรใจเย็นมาพวกลุงเขาไม่เช็คความปลอดภัยใช่ตลบนะตลบเพราะกลัวเราไม่เคยเจอมาก่อนเราโลกเดี๋ยวเราโดนยิงNo sign of them. When you find them, let them.และไปนี้ครับพิวถามจริงไม่ได้ยินแล้ววิ่งชะดังบ้านไม้เจอซะถามจริงไม่เห็นเหรอไม่รู้ว่ากั้นทำไมแต่กั้นไว้ก่อนเดี๋ยวก็คุยกันสิ
แล้วโดนเขาเอาปืนไปสุดยอดจิกรึมHey, so this may not be like the best time per se, but like. What? What? Yes, yeah, so like I was just, you know, thinking about like the start of summer and when we first met and started camp and, well, like now that summer's over and, you know, is that like the last time we're gonna see each other, you know? Sorry, Nick, what are you saying? ฉันกำลังพูดความรู้สึกนะ Hey, I'm kind of pouring my heart out here. Nick, I'm sorry. Can we talk about this later? I'm really freaked out. It's just not a good time. เศร้าเลยชอกช้ำเธอนี่เดาใจยากจริงๆ You're hard to read. Wait, what? You're not even listening, are you? No, I'm... Wow. Yeah.I was that boring. Gosh, you're hurt. I just want to make sure we're safe, okay? คุณทำให้แอบบี้รู้สึกผิด There, Caitlin. We've died. It's okay. I got this. งอนOh my God. What happened? Jesus, where's the gun? We gotta get out. No, we have to hide. ซ่อนดิซ่อนวิ่งไม่ไหวหรอกขามึงอะจุกนึกว่าเล่นดบดนอยู่โอ้ยกูเจ็บขาแทน so, the radio hut has... ทางเดินป่ามาเล่นดีแลนด์4ทุ่ม24 Oh yeah it used to be more of a actual radio station actually you know I mean it is still technically but nobody brings their radio to camp anymore yeahIt's weird, actually, that there used to be kids with their radio and their portable CD player and everything, and, you know, nowadays, everything we need is on the phone, but Mr. Hackett takes it on the first day at camp so that we're not distracted by technology. Technology, it giveth and it taketh. So is that something, like, that you want to go into? ทำไมถึงหันมาฝั่งนี้Camp radio? แสดงว่าต้องมีอะไร DJ or music or something. Oh, yeah, I mean I like อันนี้คือเดินกลับแล้วเนี่ย I think I want to major in แล้วมันก็เดินตามเรามาด้วยเหรอ Wait, what? yeah. You don't really seem like a science guy. Okay. Oh yeah, I mean, you know, not hereโอเคพยายามเดินให้มันติดขอบแมปมากที่สุดเพราะมันชอบแบบเห็นอะไรแปลกๆติดต้นไม้บ้างแหละติดอันนู่นบ้างแหละมีไหมไพ่เพื่อยไพ่เพื่อยเดี๋ยวโดนป้าด่าเอาหาไพ่ไปให้คุณป้าก่อนไม่ครบไพ่แล้วแกเล่นป๊อกเด้งไม่ได้นี่ใช่ไปกำลังเดินมึงไม่ใช่ไพ่แล้วหนึ่งแต่ว่าต้องเข้าไปได้อีกรอบดิอีกรอบต้องเป็นไพ่แล้วมาท
โหยนะเออนะโดนหลอกอ่ะดูดิพอมันรู้ว่าแบบว่าผู้เล่นจะต้องหาไพ่แน่นอนมันก็เลยใส่ผีมาหลอกเราทุกคนพัดเดินเป๋ๆเลยนะพัดแบบว่าพยายามเอาแบบตัวจิ้มให้สุดคอมแมปอะเพื่อที่จะเผื่อแบบว่ามันไปเข้าแกร็บได้แกร็บหนึ่งแล้วมันเห็นไพ่พอดีพยายามเดินลงไม่ได้หรอวะไม่ได้แอบอยู่ไหนนี่แอบอยู่ไหนนี่ I'm sorry I'm so completely fascinated by this What do you mean by not here Not here at camp I do that at home and then here I You're a wise cracking smartass That's a little harsh but No Okay, so maybe I was a little nervous when I arrived in an uncomfortable social situation, and I overcompensated a little bit by making a bunch of jokes. You played into it. Yeah, I mean, people kind of enjoyed the blasé Dylan. And do you enjoy the blasé Dylan? Not yet, like, you know, whatever, man, it's pretty cool. It's fine. I like Dylan. Well, it's nice to meet you, Dylan. I'm Ryan. Well, actually, let's get the fuck out of here, Ryan. Yeah, I like him. That makes a lot of sense. ทีบอีกแล้วปะเนี่ยทีบทุกวันมีบ่อมีบ่อค่ะการ์ดนะคะมีบ่อค่ะแล้วก็เดินตามมันมาเฮ้ยโหลดเอ้ยแม่งโหลดแต่ไม่มีโถยอาจจะอยู่ในบ้านดูจากทรงแล้วเราหาทางเดินไม่เจอนะคะแต่ว่าทางนี้อาจจะเจอมีไหมหาจบไอแบบนี้ที่เราเคยมาแล้วนี่หว่าใช่แมปที่เราเก็บของไงไปต่ออ่านป้ายอ่านอีกนักเป็นปืนดาวเด่นเจเดนคือใครวะน่าจะเป็นเด็กในค่ายไม่มีหรอกการ์ดอยู่หลังใบอะไรเงี้ยมันไม่ซ่อนให้หาง่ายหน่อยละหาโคตรจะยากเฮ้ยแบแทบโอ้โหอย่าไปเขี่ยสิลูก Something like that could really take your hands off What is this doing at a kid's summer camp? I don't know man that's It wasn't here over the summer I mean if it was then We would haveNotice that, right? Well, whatever it was trying to catch, you can't now. เบาะแสไม่น่าเลยมันก็เป็นเบาะแสแหละนะแต่ว่ามันอาจจะมีไว้ก็ดีกว่าไม่ได้หรออยากเลื้อไปไม่ได้หรอเนี่ยสาวไว้นงไว้น้ำเผื่อมีจะมีมุมกล้องไหนอีกวะไม่อ่านหรออันเนี้ยต้องอ่านซะหน่อยอันนี้คือเลือดแน่เลยว่ะ What name of voodoo dude is this? จะบองพระบิดาเดี๋ยวไม่เอาหรอต้องเอาไปด้วยดิ
จะบองพระบิดาเลยนะจะช่วยปกปักรักษาเรานะจะบองพระบิดาน่ะโอ้ my gosh oh my gosh สถานที่แบบตั้งใหญ่ขนาดนี้ไปไปกดสำรวจทุกคนจะได้รู้แบบเป็นไงมันไม่ได้มุมโถเอ้ยนี่ว่าจะซูมไพ่ให้สักหน่อยบัดซบนี่หนังสือพิมพ์เหรอจดหมายถึงพยาบาลของค่าย That's why Nurse Kelly went home early. เดี๋ยวขอดูด้วยดิแล้วมึงวางไว้ที่เดิมเกลียดความมารยาทดีของเกมนี้มากเลยค่ะเราเจอเบาะแสใช่ไหมมาดูดีกว่าสึกหงุดหงิดกับการเก็บของมาแล้วก็วางของไว้ที่เดิมอ่ะทีนี้จะแบบว่าไอ้พับใส่กระเป๋าเก็บไปอะไรเงี้ยมามีได้กุญแจรถตำรวจมาอ๋อกุญแจรถตำรวจตรงนู้นกุญแจพวกนี้เป็นของสถานีตำรวจนอร์ทคิวทำไมพวกมันมาอยู่บนบ้านต้นไม้บนเกาะเหมืองแฮกเกตได้กับดักหมีนี้ไม่มีอยู่ในช่วงที่ค่ายเปิดที่เปิดค่ายแต่ตอนนี้มันทำร้ายใครไม่ได้อีกแล้วเพราะว่าเราออกไปแล้วอ๋อนี่ไงป้ายของใครแล้วก็ป้ายบอกทางอันนี้อ่านแล้วแม้ว่าป้ายนี้เป็นป้ายประดับตกแต่งแต่ยังมันเหมือนเครื่องเตือนใจว่าแฮกเกตนี้อยู่ไกลจากทุกที่จริงๆแผนปรับปรุงบ้านพักรายชื่อพี่แนแนวภายในค่ายมี2ชื่อที่ถูกขีดทิ้งลอร่ากับแม็กซ์ทำไมพวกเขาถึงไม่มาก็จดหมายอันนี้ไงคริสแฮกเกตเขียนจดหมายถึงพยาบาลของค่ายโดยบอกให้เธอกลับไปเร็วกับปกติแน่นอนว่าดูเหมือนเป็นเรื่องที่ขาดความรับผิดชอบในช่วงที่ยังมีเด็กๆอยู่ในค่ายเขียนว่าอะไรน่ะอะไรอ่ะไดแอนคุณกลับก่อนเวลาได้เลยรถประจำทางออกช้านิดหน่อยและผมไม่อยากให้คุณต้องมารอผมจะดูแลให้เด็กๆถึงบ้านอย่างปลอดภัยไร้รอยขีดข่วนขอบคุณสำหรับทุกอย่างนะคริสโอ้ชอบความแปลถึงแบบว่าในจดหมายใบนี้ด้วยว่ะคือถ้าเราหยิบมาอีกทีก็จะเป็นอย่างเงี้ยโคตรเจ๋งถึงแม้จะแอบเห็นรอยเอากระดาษมาแปะทับแต่เจ๋งดีค่ะชอบ หลังบ้านนี่มีอะไรไหมแต่จริงก็ไม่ค่อยอยากจะมาอันนี้เท่าไหร่เพราะว่ามันเดินเป็นบอทเลยเพราะว่ามันมีไอตัวแดงๆนั้นอยู่อ่ะอันนี้เดินเข้าไปไม่ได้หรอปะโอเคขออนุญาตล้อขอบซิมูเลเตอร์โอเคแต่แล้วก็อุ่นใจมีตั้งสองคนโอเคซอกพวกนี้เราดูเช็คครบหมดแล้วนะเหลือซอกอุ๊ยเอ้ยตกใจหมดฉันกำลังตั้งใจหาไพ่จะมาโผล่กันแบบดีฉันหาไพ่อยู่ฉันตกใจเข้าใจไหมว่าคนกำลังแบบเบิกตาโพล่งเพื่อหาไพ่อะแต่แบบว่าต้องเห็นตัวอะไรที่แบบว่าแวบเข้ามาแทนอะห้องเล็ก10หุ้ยมันสำรวจไม่ได้ด้วยวะพอมาเป็นไอดีแลนเนี่ยต้องเป็นเอ็มม่าเท่านั้นนะ
เป็นดีแลนเห็นได้แค่นี้เห็นได้แค่ข่าวไปอ่านไปเยอะๆจะได้รู้ด้วยเราน่ะเอออ่านไปโหหรือว่าจริงๆเราต้องเอาตุ๊กตาตัวนี้ไปให้น้องคนนั้นวะที่กำลังวิ่งวิ่งเล่นอยู่น่ะไปแค่ว่าในแบบนี้มีหนึ่งอันแต่ว่าตรงไหนเรามันเพิ่งวิ่งผ่านหน้าเมื่อกี้เองถ้าเราจะไปเช็คเราจะโดนง่ำไหมแต่ว่ารอบก่อนแพทก็มาเช็คแล้วนะมันก็ไม่มีอ่ะเอ้ยนี่กล่องไหนไอวิทยุเหรอ Oh man I told the kids to look after this it's 3 times older than they are Why the hell did I do that ฉันเปิดมาทำไมเนี่ยลกลกลกเลยลกเสยฉันจะเปิดมันขึ้นมาทำไมกันมันจะต้องมีมุมกล้องมุมหนึ่งที่แบบว่ามุมกล้องที่แบบว่าหันให้เห็นไพ่อะแต่มันไม่มีอะเนี่ยอันเนี้ยอาจจะเจอข้างในก็ได้ปะสุดแล้วสุดความสามารถของฉันแล้วเฮ้ยหันมามองทำไมวะอยู่ทางนู้นเหรอไปดูไหมหรือไงทำไมมันหันไปมองกันวะหลักฐานรอยเล็บว่ะเชี่ยโซเชียลตั้งแต่ทุกคนใช้โทรศัพท์เป็นเอ้ยนี่แหละฉันบอกแล้วว่าต้องอยู่สักที่นึงแล้วตอนนั้นฉันเดินวนรอบเสานี้อย่างกับเวียนเทียนไม่เห็นให้ฉันมีสักแผ่นหมอนี่หน้าโคตรเหม่อ All good โอเคไหมโอเคเรียบร้อยไปฉันเจอไพ่แล้วฉันเข้าได้ป้าไม่ด่าแล้วกระท่อมวิทยุไรอันดูหน้าดีแลนยิ้มฮ่าๆๆยิ้มทำไมวะหน้าเหมือนไม่ได้มาด้วยกันเขาชอบจะเล่นคุณ Oh this place is kind of a dump huh สถานที่นี้มันแย่มากฮะ I was a camper here it was barely working ยังยิ้มไม่พักเลยอะไรดูเลยดูดีแลนมันยิ้มไม่พักเลยเมื่อกี้ Okay when I was a camper here it wasbarely working it hadn't been used for years and it took me a really long time actually to get this place cleaned up and looking the way it is so I'm sorry if it's not up to your standards but I've been putting in a lot of TLC okay เพราะมันโผล่มาตรงหน้าต่างแน่ๆเลย anything over here we can use the power tools no That's Mr. H wanted more storage, so it's kind of how he lets me keep the station going. gotcha. So, how far does it go? Oh, well, it was designed just to broadcast to the PAs around camp for announcements and to, you know, portable radios and whatever. So, I think the range is about a mile.
รู้เรื่องพวกนี้ได้ยังไงเออสนใจซะหน่อย How do you even know all this stuff? I just kind of picked it up. The technical stuff has always been a little hard for me to get a handle on. Well, if you like, I could show you the ropes. นี่โชว์เซียนว่ะ Yeah, it's easy. Like climbing. Sign me up, teach.Anyways, this thing's gonna need a bit of a power up, but that's where this comes in. ดมทำไมวะ It's supposed to be a signal booster. หรือว่าเป่าวะเมื่อกี้ว่าคือเป่าวะ It's worth giving a shot. So, you can actually talk to people? อ๋อนึกว่าดมมา Yeah, well, it's not a two-way radio, so, you know, we can talk, but then the best we can do is...Switch it over to the receiver and see if anyone broadcasts anything back, which is unlikely, but... Well, I mean, it is what it is, I guess. Yeah. So, what should I say? Just, like, make it sound urgent. Okay. Hello, how's it going out there? This is, we need help. This is, we are counselors at Hackett's Quarry Summer Camp.And there's been a horrible accident, attack, some stuff bad here. We need your help. There is a swarm of bears, and they are everywhere. And there's these hunters, too, and they seem to be shooting at the bears, but also at us, which is not good. And a few of our friends are hurt, and we are in desperate need of help. So please, I mean, there's vicious bears, and we don't know what to do, so please...come help us SOS สรุปยังไม่ได้เปิดไฟใช้ไม่ได้ Save our ship. Come on down, please help us. Did I do good? Was that swarm of bears? Yeah. Herd of bears. Yeah, I've heard of bears, but โขงหมีกับฝูงหมี All right, I guess I should just like switch this over to the receiver and see if we get anything back. Yeah, okay, yeah. I'm gonna keep an eye out while you do all this techie stuff.Okay, yeah, sure. ออกไปทำไมก็อยู่ด้วยกันสิอย่าหาออกเช็คit.Wait, did he say lodge? I don't know. Hold on. ผู้ชายสองคนที่กระท่อมวิทยุส่วนอีกคู่ไม่รู้ว่าอยู่ไหนอ๋อมันคือของนายพานนี่มีเหตุผลแล้วกันทำเท่ We can't be sure they were talking about us. I don't know. It really, really sounded like they were. But that's not possible, right? Oh, shit. They know where we are, man. We can't stay here. Shit. Fuck. Okay, let's stay calm, okay? Let's go find Caitlin and everybody, okay? Okay, yeah. ลกเลยนี่เล่นลกแล้วยาขอโทษไม่ได้บอกจริงมึงไม่ได้บอกอะเป็นความผิดมึงไม่ยอมบอกเพื่อนRyan? Is it a bear? I don't think bears can jump like that. ลงมาไหมเออสะพายปืนซะเออเล็งลูกเล็งดีมากดีเก่ง
เงียบไว้หนุ่มสาวเงียบไว้ถ้าตามเลยที่เขายังไม่ลงมาเราจะยังไม่ยิงเชื่อแล้วมาทำไมกันอ๋อแม่งหนีออกมาจากตรงนู้นนี่หว่าWhat about the PA? Up top? Yeah, okay. Yeah, yeah, we can tell them to hide or something. ไปแอบในบ้านที่เปิดประตูไว้ไง Fuck no. Oh shit. ไม่เอาแล้วดีแลนด์ไม่เอาแล้วกู Hold the button. Caitlin, get into a building now. Do not come up here. There's an animal outside the radio hut. Get into the cabin now. Go. เอ๊ะนั่นมันหายเจ็บขาแล้วเหรอวะ Oh fuck, dude.หยิบประแจมาสักอันสิวะดีนะที่ผลักประตูไว้ What now? เราในสถานการณ์นั้นเราก็ไม่มั่นใจป่ะวะถ้าเป็นเราเราก็ไม่มั่นใจว่าเราทำอะไรได้บ้างอะ Okay, is there anything we can do? I don't know. I don't know. It's just an animal, right? I mean, maybe we can scare it off? Well, I mean if it has hearing like a dog, maybe we can play like a really high pitched feedback loop and just blast it and I mean it would hurt like hell, but you know.เอาว่ะเทคนิคอลอ่ะยืนยันดูอิทโอเคอัฟเฟอร์มาทีฟโอเคคอมออนดอนเลทส์ดูดิสคอมออนเฮ้โผล่มาเต็มหน้ากรูค่อยๆคิดใจเย็นๆใจเย็นๆ Hey Dylan just take a breath I'm sure you can figure it out Okay yeah อย่าค้างด้วยชีวิตชอบสถานการณ์นี้ Yeah Okay yeah right There's something missing I What's missing ใจเย็นหนุ่มOh crap! I pulled the wire. He is being smart, too. Fix it. I'll cover you. Do it now. Go quickly. Liu, is it? Neat, nice.อ๋อนี่เหรอที่ต้องตัดแขนเหรอไม่ใช่ขาเหรอถ้าในนิมิตก็คือต้องตัดจำยอม Shit. Fuck. Okay, okay, okay. Just hang on, hang on. ชี้บทมันส่งมาให้ทำอย่างนี้นี่ว่าปืนก็จะเจ็บไปหรือเปล่าแต่ว่าในนิมิตมันเลื่อยรถยนต์อะไรดีวะนี่ก็แขนขาดทั้งคู่ดูทรงแล้วอะไรเจ็บน้อยกว่ากันวะไม่น่าจะเจ็บทั้งคู่ตามนิมิตตามนิมิตเราโดนนิมิตหลอกเราโดนในนิมิตหลอกJust a fresh wound, wa. บาดแผลสดใหม่ The wire, get the wire, get the wire. What? Get the wire. The thing, get it. On it. Plug it into the thingy. Keep pressure on. Ah!
do I do? What do I do? The button, the button. เห็นได้ไงวะหน้าต่างก็ไม่ได้เตี้ยขนาดนั้นวะ It did the trick. Nice work, Dylan. มึงชมแล้วไม่ห่วงแขนเพื่อนเลยเหรอดีแล้วกูเป็นบ้าไปแล้ว Oh fuck my hand. Right. Okay. Just hold on. Why did you do that?Oh. Told me to. That was a bad idea. ไม่ก็เป็นไอเดียที่ดีแล้วขนาดไอ้ลุงคนนั้นมันยังยิงนิ้วทิ้งเลยตอนโดนกัดอ่ะปลอดภัยหรือยังแต่ไม่ได้เห็นแขนเพื่อนนะแต่ถามปลอดภัยหรือยังคิดว่าตอนนี้ปลอดภัยแล้วกัน I think we're okay for now. ใช่โอเค for now crap chase us out of the lodge I think we lost him on the way up here you get a message out I think so great ไม่มีใครตกใจเรื่องมือมันหายไปหน่อยหรอวะ What the hell was going on Oh my god Dylan what happened I'm okay I mean I'm not, but it doesn't hurt. Okay, you're in shock. Holy fucking shit. Did that thing do this? No. Well, sort of. ยังไม่จบ Where's your gun? I lost it. One of the friendly locals wanted to say hi. What the fuck? Did she shoot at us? ใครวะ เท่วะ หมอนี่เอ้ยใช่ผู้หญิงนั่นเปล่าไอ้ที่หนีมาตลอดหลายเดือนอยู่แก๊งนู้นปะเนี่ยไม่แต่ตำรวจฉีดยาไปแล้วตายปะวะไม่รู้ว่ะฮ่า shit Dylan what is that ใครอะแล้วใครอ่ะพึ่งตุยด้วยพึ่งยิงแล้วงงอ่ะ ป้าหนูเอาการมาให้หนึ่งใบท่วน Oh, you're back. Looks like that's one less vermin in the world. Let's take a look once.The Hermit สาระของความโดดเดี่ยวและความอ้างว้างแต่ยังรอบคอบ With the Hermit comes loneliness, but reflection too. Perhaps given some thought. ฤาษีที่ไล่ล่าอาจจะนำพาไปสู่ความปลอดภัยก็คือคนที่ล่าเราเหรอ Not his.I want to show you more. Would that be all right? จะโชว์เหรออ่ะดูโดนหลอกโดนหลอกให้ดูอนาคตเพื่อที่จะทำตามอนาคตที่เกิดขึ้นเอาโดนแบทแทบวะอย่างโง่เลย We spend so much time looking toward the future. It's easy to forget that the past holds secrets too.Worth remembering that. So it's goodbye again. I'll be here. I'll wait for you. I'll wait for you. ฉะนั้นเราจะต้องไม่โดนดีวะยกเว้นว่าคาสซีมันทำให้เราโดนเหยียบอยู่ดีแต่แพทนี้มันอัพมันบัฟแทปเปอร์มานี่คนเหยียบบ่อยแม่งใส่แอดออนแบบกลางเองด้วยเถื่อนเกินไม่ไหวอะสู้ไม่ไหวอะใครจะเล่นก็เล่นนะเกมนั้นแหละอ
ยังสี่ทุ่มครึ่งอยู่อีกเหรอเจคอบว่ะเอมม่าFuck! Oh, man! God, this night sucks ass. Hey, Pa! Oh, man! Chut Pa, sure. Sucks ass. Jacob! Emma, is that you? Sing Emma, lord, like this, right?เอาล่ะเดินไปทางไหนถึงจะได้เจอไพ่กันนะแต่ถ้าว่าจริงๆแล้วเราไม่เก็บไพ่มาก็ได้อยู่นะเพราะสุดท้ายแล้วเราก็ต้องเล่นเนื้อเรื่องอยู่ดีอ่ะไพ่มันเป็นแค่สิ่งที่ทำให้เราโลกเฉยๆว่าเราจะต้องตามหามันแบบว่าเบี่ยงเบนความสนใจเดี๋ยวไปไหนนี้ไม่ใช่บ้านไม้ที่เอมม่าหนีมาใช่ไหมไม่งั้นมึงเจออีกนะช็อตนี้เอาว้าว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 อีช I'm gonna fall off this หาเสื้อใส่ไหมล่ะลูกไปสะพานไม้เห็นแล้วอยากไปเที่ยวซาฟารีเลยเดินสะพานไม้อย่างนี้แหละดินใหญ่กว่ากูอีก Well that bodes ill Fucking hell แต่ว่าโดนช่วยมาจากนายพานแล้วนี่หมอนี่น่ะเฮ้ยกล้องถ่ายรูปว่ะเลนยังสะอาดอยู่เลยเมมโมรี่การ์ดไนซ์แผ่นใหญ่จัง Maybe there's something on here. เก็บดีๆนะมึงไม่มีกระเป๋าแล้วนะอย่าบอกนะว่ามีกระเป๋าบ็อกเซอร์ด้วยฮอตเทมาเอาก้นหนีบไว้เหรอขมิบตูดเหรอมีอะไรเปล่าไม่มีอะไรนะไม่มีนะไปกล่องนะนี่คือมึงเดินมาจากไหนวะเนี่ยแบบแม่งไม่คุ้นเลยไพ่แห่งความยุติธรรมหมู่เรียบร้อยไม่ได้แดกไอ้ป้ากูหาเจอมThis way run มีบางสิ่งอยู่ที่นี่ฉันอยู่ที่นี่ผมกำลังเฝ้าดูอยู่อะไรวะเหยียบแบทแถบแน่เลยช็อตอะไรแบบนี้โอ้ God Emma Jesus Christ มีความสุขที่ได้เจอดิ God no way am I glad to see you ต่อยเป็นหนึ่งที Jesus Christ You left me back there you asshole Emma come on What the fuck is going on Look, I don't know okay some like bear attacked Nick and Abby back there Yeah me too but it definitely was not a bear What Who When Why Sorry I'm justI'm glad you're okay. Yeah, barely. I mean, that thing that attacked me at the treehouse was like... What? It was like what, Emma? Like, out of a horror movie.
ถ่ายรูปไว้ให้ก็โชว์ดิ Well, it was probably just like a bear trying to defend itself, you know? Oh, don't be a dick. You know it wasn't a fucking bear. No, you're right. You're right. And now we have these fucking the hunters running all over the place. So that's a fun new wrinkle. They did this to me. That's a lot of blood. Yeah, well, it's not mine. Got quite the funky bouquet. No offense. Okay. Okay, we've got to get out of these woods. Yeah, no shit, Sherlock. You know, Jacob, you don't have to be a dick about literally everything. ใช้เหตุผลช่วยพยายามทำให้เรารอดนะ Hey, I'm trying to keep us alive. I've been doing pretty good by myself. What? I don't need you to rescue me. I'm not going to suddenly fall in love with you just because you're my knight in shining armor.You know, I wouldn't be surprised if you set this all up. Oh my god, what? เอ็มม่าแม่งเซียนในการเอาตัวรอดจัดๆอยู่เหมือนกันนะเนี่ยออดิชั่นหรือเปล่าเว้ยนี่ไงหมีตัวใหญ่เขาดมกลิ่นแล้วเขาก็ไม่ชอบกลิ่นเราเออซ่อนแล้วกันมันไม่น่าตายหรอกไอเนี้ยเพราะว่าหน้ามันหมิ่นแต่แค่ต้องกั้นหายใจสินะน่าจะทางหน้ามาแล้วยังไงก็รอดโดนแถบหมีแบบนี้แน่เลยจริงๆมึงอยู่ตรงกลางแล้วเรามันวิ่งมาไอ้นี่ก็ได้นะอ๋อแสดงว่าเลือดที่สาดหน้าคือเลือดหมูเนี่ยเลยหรือเปล่าวะยาโอ้ปึ๊กหลายปกติดึงไม่ได้ดึงมันจะไอ้นี่กว่าเดิมใช่หรอง้างออกเพราะว่าในดบดนก็ง้างออกในดบดนไม่เคยดึงขาขาดเลยลุงก็ใจดีหน่อยแพ้พุ่มแบบนี้พี่แทนนี่แน่นอน จะบอกว่าไอ้ตัวนั้นหน้าเหมือนพี่แทนนี่อย่างนั้นเหรอจะไปฟ้องพี่แทนนี่